วัสดีเด้อจ้า ตุ๊กตาพาฝันจ้า พ้อกันอีกแล้วค่ะ พ้อกันตอนแลงๆ ตั้งกล้องก่อนนะจ้า เอา โอเค ใช้ได้เนาะ พ้อกันอีกแล้วจ้า ตอนแลงๆ อันนี้คลิปนี้เฮ็ดแต่คันนี้ค่ะ สไตล์เอื้อยตุ๊กตาพาฝัน ตอนแลงๆ ดื่มกาแฟดำ ณ หลังสวนจ้า มา เอื้อยก็กินข้าวเรียบร้อยแล้วจ้า กินข้าวแล้ว แล้วเก็บของแล้วเอื้อยก็ได้ เก็บของเข้าเครื่องล้างจาน แล้วก็เลยต้มกาแฟแล้ว แล้วก็เลย แฟนเอื้อยก็นั่งดื่มกาแฟอยู่ข้างในค่ะ เพิ่นเบิ่งข่าวนำ เอื้อยก็เลยมานั่งอยู่นำสวน มาจ้ะ อันนี้ก็ดื่มกาแฟกันสบายๆ ค่ะ อากาศเพิ่นดีดีเด้อจ้ะมื้อนี้ อาทิตย์หน้านี่เพิ่นว่ามันสิฮ้อนทั้งอาทิตย์เลย อาทิตย์หน้านี่ประมาณ 30 องศาจ้ะ เพิ่นบอก ก็ฮ้อนเด้อค่ะ ถ้าพอเฮาชินอากาศแบบนี้แล้ว บัดนี้ถ้าฮ้อนก็ฮ้อนอบอ้าวเลยจ้ะ แต่ก็ดีค่ะ ชอบเอื้อยหั่น มักอากาศฮ้อนๆ นี่ สำบายเนาะค่ะเนาะ มันแดดเดิดขึ้นแล้วมันสบายผิวสบายตัวเฮา เบิ่งนกจ้ะ นกมาลงยินนำสวน คลิปนี้ก็นั่งดื่มกาแฟดำกับเอื้อยตุ๊กตาพาฝันเนาะจ้ะเนาะ บรรยากาศตอนแลงๆ เด้อ สะออนนกเนี่ยจ้ะ พันมา เอื้อยว่าน่ะถ่ายเด้อ หรือพันปัดจับกล้องถ่าย พันแล่นบินหนีซะ แล้วบ่ได้ถ่ายจักเทื่อ ได้แต่เบิ่งเอื้อยหั่น ธรรม รมชาติเนาะจ้ะเนาะ อันเทิงก็บ่สู้ธรรมชาติแม่นบ่ เอา กาแฟก็หมดกล้วยละ หมดแถวกล้วย หมดแก้วแล้ว เบิ่งแม่เว้ากะ กาแฟก็หมดถ้วยแล้วจ้า อันนี้ก็ได้ ก็นั่งอันเบิ่งเอ้ยนะ คิดเรื่องเถอะเอ้ย คิดเรื่องอัน ว่านะคุยเถอะเอ้ย จั่งลงคลิปอีกเด้อจ้ะเนอะ เพราะเอ้ยสินั่งอยู่เหิงอยู่นี่ เพราะมันเป็นอากาศดี คันพ่อแม่พี่น้องบ่เบื่อเอ้ยก็เบิ่งอัน เบิ่งเอ้ยตุ๊กตาพาฝันค่ะ ก็ผ่อนคลายค่ะ เบิ่งธรรมชาติ มีคนเว้าให้ฟังนำแม่นบ่ เอา บัดนี้ก็ คลิปนี้ก็ทุกคนมีความสุขจ้ะ แล้วก็เจอกันคลิปหน้าเด้อจ้ะเด้อ เอา สวัสดีเด้อจ้า